여기는 장작이 이렇게 많이 쌓여 있네요. 장작이 많이 쌓여 있고, 아궁이를 떼나 봐요. 여기는 질 이렇게 항아리 가지고 이렇게 연통을 만들었어요. 너무 재치있고 멋있죠? 항아리를 이렇게 항아리하고 항아리를 엎어 가지고 이렇게 굴뚝을 만들었네요. 다 목재로 만들었어요. 마루가 다 굉장히 옛날 그 양반집들 집 같아요. 이건 양반집들 창고, 대청마루 창고처럼 다